స్తోత్రం కలుగునుగాక. పరిశుద్ధులందరికీ దేవుని నామం పేరిట మీ అందరికీ నా శుభాభివందనాలు. ఈ దినము నీ సన్నిధిలో నేను అనే కార్యక్రమానికి మీ అందరికీ నా ఆహ్వానం పలుకుతా ఉన్నానండి. అందరూ బాగున్నారని నేను ఆశిస్తూ ఉన్నాను. మేము మా సంఘము అంతా కూడా దేవుని కృపను బట్టి, దేవుని మహాదయను బట్టి అందరం బాగున్నాం. అయితే మనం ప్రార్థనలో ఎదిగేవారిగా, ఆయన సన్నిధి నుంచి మనం పొందుకునేవారిగా ఉండాలని దేవుడు ఆశపడుతూ ఉన్నాడు. ఆయన ఇవ్వడానికి సిద్ధంగా ఉన్న దేవుడు మనం అందుకోవడానికి కూడా సిద్ధంగా ఉండాలని ఆయన కోరుకుంటూ ఉన్నాడు. అయితే ఈ దినమున దేవుడు మనకు అనుగ్రహించిన వాగ్దానమును మనం ఇప్పుడు చదువుకుందాం. కీర్తనల గ్రంథము 107వ అధ్యాయము 15, 16 వచనాలు ఇప్పుడు మనం చదువుకుందాం. ఆయన కృపను బట్టి నరులకు ఆయన చేయు ఆశ్చర్య కార్యములను బట్టి వారు యెహోవాకు కృతజ్ఞతాస్తుతులు చెల్లించుదురుగాక. ఏలయనగా ఆయన ఇత్తడి తలుపులను పగలగొట్టి ఇనుప గడియలను విరగగొట్టి ఉన్నాడు. హల్లెలూయా. అవునండి, మన జీవితంలో మన ముందర అన్నీ కూడా ద్వారములు వేయబడి ఉంటాయి. మనము తీయడానికి ఎంత ప్రయత్నించినా మన యొక్క ఫలితము ఉండదని దేవుడు చెప్తున్నాడు. ఎందుకంటే ఆయన మహాకృపను బట్టి నరులకు చేయు ఆయన ఆశ్చర్య కార్యములను బట్టి వారు యెహోవాకు కృతజ్ఞతాస్తుతులు చెల్లించుదురుగాక. హల్లెలూయా. ప్రతి కార్యము నెరవేర్చబడిన పిమ్మట మన జీవితంలో ప్రతి విషయంలోనూ మనం ఎలాగుండాలో దేవుడు చెప్తున్నారు. ప్రతి విషయంలోనూ కూడా యెహోవాకు కృతజ్ఞతాస్తుతులు చెల్లించు వారై ఉండాలి. తద్వారా ఎలయనగా ఆయన ఇత్తడి తలుపులను పగలగొట్టి ఉన్నాడు, ఇనుప గడియలను విరగొట్టి ఉన్నాడు. హల్లెలూయా. మన జీవితంలో మనం బంధించబడి ఉన్నా, మన జీవితంలో మన యొక్క పరిస్థితులు ముందుకు కొనసాగకుండా ఉన్నా, మన పరిస్థితుల్లో ఏది అడ్డగించుచున్నటువంటి పరిస్థితుల్లో ఉన్నప్పటికీ కూడా ఆయన చెప్తున్నాడు, నీ ఇనుప గడియలను నేను విరగొట్టెదను, నీ తలుపులను నేను తీసేదను అని వాగ్దానం చేస్తున్నాడు. ఆయన ఇత్తడి తలుపులను పగలగొట్టి ఉన్నాడు, ఇనుప గడియలను విరగొట్టి ఉన్నాడు. హల్లెలూయా. నీ ముందర వేయబడినటువంటి ఇది ఎంత పెద్ద పరిస్థితి అయినా కూడా, ఎంత పెద్ద బంధకమైనా కూడా, ఎంత పెద్ద అనారోగ్యమైనా కూడా, ఎంత పెద్ద ఆర్థిక ఇబ్బంది అయినా కూడా, అది ఎంత పెద్ద సమస్య అయినా కూడా దేవుడు మనతోనే మాట్లాడుతున్నాడు. దాన్ని విరగొట్టుటకు ఆయన శక్తిమంతుడు, ఆయన నిన్ను విడిపించుటకు శక్తిమంతుడు గనక శక్తి గలవాడు నీకు మాట ఇచ్చిచున్నాడు. ఇదేనమన ఆయన మహాకృపను బట్టి 15వ వచనంలో నరులకు ఆయన చేయు ఉపకారములను బట్టి ఆశ్చర్య కార్యములను బట్టి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించే నిమిత్తమే నీ జీవితంలో కొంచెం జాప్యం జరుగుతుందేమో, నీ జీవితంలో నీకు కొంచెము దేవుడు కళ్ళు మూసుకున్నాడా, ఏంటి నన్ను చూడట్లేదా అని నీవు అనుకుంటున్నావేమో. కానీ దేవునికి మరుగైనది ఏది లేదు గనక ఆయన సమస్తమును గ్రహించుకునేవాడు, సమస్తమును ఆయన ద్వారానే జరుగుచున్నది గనక ఆయన నీ జీవితంలో ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లిస్తూ ఉంటుండగా నీ జీవితంలో గొప్ప కార్యము చేయు దేవుడై ఉన్నాడు. ఈ దినమున దేవుడు వాగ్దానం చేసిన ఈ మాటను మనం జ్ఞాపకం చేసుకుని అనుదినము ఆయనను స్తుతించుచు, ఆయన ఇచ్చిన ప్రతి దర్శనము, ఆయన ఇచ్చినటువంటి ప్రతి కార్యము, ఆయన ఇచ్చినటువంటి ప్రతి వాగ్దానము మా జీవితాల్లో, మనందరి జీవితాల్లో జరిగించబడునుగాక అని ప్రకటిస్తూ, మనందరి జీవితాల్లో ఆయన కృప సమృద్ధిగా ధారాళంగా దయచేస్తాడని నమ్మి విశ్వసించి మనం ప్రార్థించి ఆయనను స్తుతిస్తూ ఉంటుండగా మన జీవితాల్లో గొప్ప కార్యాలు చేసే దేవుడై ఉన్నాడు. దేవుడి వాక్యం దీవించి ఆశీర్వదించునుగాక. ఆమెన్. ప్రైజ్ ద లార్డ్. ప్రార్థన చేసుకుందాం. మహాపరిశుద్ధుడా, మహాగరుడా, సర్వోన్నతుడా, మహిమోన్నతుడా, ఈ దినము మీరు అనుగ్రహించినటువంటి వాక్య భాగము ప్రభాత నీ కృపను బట్టి నీవు చేయ ఆశ్చర్య కార్యములను బట్టి, నీ మహాకృపను బట్టి ప్రభా మేము ప్రభా పొందేవారిగా మా జీవితాల్లో జరిగినటువంటి ప్రతి ఒక్క ఆటంకము యేసు నామములో లయం చేయబడును గాక. మాకు విరోధముగా రూపింపబడిన ప్రతి ఆయుధము కూడా దేవుని చిత్తములో ప్రభాతాన్ని అది విరగొట్టబడును గాక. మా ఎదుట వేయబడిన ప్రతి బంధకములు ప్రభాతాన్ని తెరవజేయును గాక. వాడు వేసిన ఏ ఒక్కరైతే మాకు ఆ ప్రభాతాన్ని ఆటంకంగా ఉన్నారో యేసు నామముల వారిని లయం చేయమని అడుగుచున్నాం. మా ప్రతి బంధకముల నుంచి విడిపించమని అడుగుచున్నాం. అన్ని విషయంలో లేవనెత్తమని అడుగుచున్నాం. నీ కృపలో భద్రపరచుమని నీవు చేసినటువంటి వాగ్దానం మా జీవితంలో నెరవేర్చి ప్రతి ఒక్కరి బంధకాల నుంచి విడిపించబడలాగా, అనారోగ్యంతో ఉన్న వారికి ఆరోగ్యమును ప్రభా, వివాహములు కాని వారికి వివాహమును ప్రభా తండ్రి నాయన యేసయ్య తండ్రి, అనారోగ్యము నుంచి ఆరోగ్యములోనికి ప్రభా, ఆర్థిక ఇబ్బందుల్లో నుంచి ప్రభా, కష్టతరమైనటువంటి జీవితం జీవిస్తూ ఉంటుండగా వారి జీవితాల్లో గొప్ప వెలుగును నింపి ప్రభా నీ కార్యం జరిగించమని అడుగుచున్నాను. నీ కృపలు భద్రపరచమని అడుగుచు. నీ శక్తితో నింపి, ఆత్మతో నింపి బలమైన కార్యములు జరిగించి మాకు విశ్వాససహితమైన ప్రార్థన నేర్పించి ముందుకు నడిపించమని యేసు నామమున అడుగుచున్నాం తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్.
ప్రైజ్ ది లార్డ్ అండి. దేవునికి మహిమ కలుగును గాక. ఆమేన్.